হাই বাবা। হাই বাবা। হলে। আছে না, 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 না। এই মেইফোয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি, ভালা আছন নে? ভালা আছি মানে, আর ভালা দিতে কি দিবি? এই মেইফোয়া, তোরে হইলাম তো না, আঁর বাড়ির আশেপাশে যে তোরে যে ন দেহির, কিল্লাই আইস্যস এডে? চাচি, ফাহিমা আফারে তোয়াইতাম আইছি দে। ফাহিমা আফারে তোয়াইতে আইছি দে, হ্যাঁ? এই ফাহিমা নি, এই আঁর ভালা মেইফোয়ারে, তুই একমাত্র মেইফোয়া, তুই এই মেইফোয়া আঁর মাইয়ারে আজে বাজে কুবুদ্ধি দিয়ে না, আঁর মেইফোয়ারে হারাপ গরি ফেলাস। অনে ইয়ান কি হইলেন চাচি? আঁই কেনে ফাহিমা আফারে হারাপ গইজ্জুম? ধইত্তো গেলে অনর মাইয়াফোয়া আঁরে হারাপ গইজ্জে দে। কিল্লাই হইতাম না, হারন অনর মাইয়াফোয়া অইলদে আঁরার লিডার। এই বেডি, একদম মুখ সামলে হতা হবি, আবার গাল টানি ছিঁড়ি ফেলাইম। হইলে আঁর মাইয়াফোয়া তোরে হারাপ গইজ্জে দে। হ্যাঁ? না চাইন হইজ্জে রে। কিয়া না চা মানি? ফুরা গেরামত আঁডি চা। আঁর মাইয়ার নামে কে আজ পর্যন্ত হারাপ হতা হইত ফারিবো না? হ্যাঁ? তুই আইস্যস আঁর মাইয়ারে একবার উল্টা পাল্টা হতা হই এনে তো আঁর মাইয়ারে হারাপ গরি ফেলাইয়স, তার মধ্যে আঁর লগে একবারে মুখে মুখে মাতর। নীল, এহন নীল, এই মেইফোয়া, তোরে দেখতে হইলে লাগে, তুই আয়না দেইক্কস না, হ্যাঁ? বেডা অক্কল হর কি বেডি অক্কল ফারে না, তোবা আস্তাগফিরুল্লাহ, তোবা আস্তাগফিরুল্লাহ। কি জমানা আই ফইজ্জে, বেডা অক্কলে হর, বেডি অক্কল ফরি নারে। থিয়ন, থিয়ন, ইন বেডা অক্কলে হর নয়, ইন বেডি অক্কল, ইন এহন ট্রেন্ডিং চলের যে। কি ট্রেন্ডিং? বুঝছো না? ইন অনর মাইয়াফোয়াত্তু শিক্কে দে, অনর মাইয়াফোয়া শিকাই দে। বুঝছো না? আচ্ছা, হ্যাঁ। বারবার তুই আঁর মাইয়াফোয়ার লয় হতা ন হবি। আঁর মাইয়াফোয়া তো পর্দাশীল মাইয়াফোয়া। তুই আঁর মাইয়ার হতা উল্টা পাল্টা গরি হতা ন হইস, বুঝছস না? বেডি। কি অইয়ে রে আম্মা? বেইন্না ফজরর টাইমে ঘুমত্তু উডিয়েরে, এই যে উগ্গো কবিতা আছিল, সকালে উঠি আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। আর আঁর মা, আঁর মা সকালে উঠে মনে মনে বলে দে, আঁর ফিছদি লাগিবো, এই সকালত্তু লাগে দে, বিকাল অইলে ছুড়ে দে। তুই কিল্লাই মাসুম বাইচ্চা অ, ইবারে দেখিলে যে হনো কঠিন হৃদয়ের মানুষ অ, এনে মুহূর্তের ভিতরে গলি যাবি। তুই ইবারে গেটগেটা মারর দে হইল্লা। তবা, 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 তবা। তুই আঁর মাইয়া, তুই আঁর মাইয়া, এতক্ষণ তোর নামে যে প্রশংসা কি না গইজ্জি, ইন কি ফইজ্জস দে? এ হইলাম তো না, এ ফফিনির তলাত ফরি তুই ফুরা বরবাদ গেয়স, হ্যাঁ? ইন কি ফইজ্জস দে? উল্টা ফুল্টা হতা ন হইয়ো। এই চো আম্মা, তুঁই আবার এক্কান হতা বারাইলা জানো, তুঁই আঁরে ইনসাল্ট গরিলা জানো, ইতি কিল্লা আঁরে ফলো গরিবো, জুনিয়র। ফলো তো, ফলো তো, ইবা আঁরে গরিবো জানো, আঁই কিল্লা ইতিরে ফলো গইত্তাম। ভালা গরি ফুনি চন। এই চো আম্মা, এক্কান হতা হই তুঁয়ারে। তুঁই পোশাক আশাক দেখিয়েরে মানুষ বিবেচনা ন গইজ্জো, বুইজ্জো নে? পোশাকে মানুষ চিনা ন যায়। আঁর বাপ, আঁই অইলাম দে হার মাইয়াফোয়া? হসন, আঁই হার মাইয়াফোয়া? সুনা মিয়ার মাইয়াফোয়া, সুনা মিয়া সদরর মাইয়াফোয়া। এই এলাকাগান গুরা আঁর বাফে হইলে থিয়ায়, আঁর বাফে হইলে বইয়ে। আঁর বাফর এক ঠেঙর জুতা আর এক ঠেঙর মোজা। আঁর বাফে থিয়াইলে আট, বইলে বাজার। তুঁই এই মাইয়াফোয়া, এই বাফর মাইয়াফোয়ারে যে অপমান গরর, ইন ছাড়র নে? এ বেডি, তোর চুল ধরি যে তোরে ন ঘুরাই, ইন শুকরিয়া হ। হারাম দে চাচি, ইবা আঁরার লিডার, আঁরার লিডাররে আঁরার সামনে এইল্লা হইতে। এ, হইল্লা লিডার হদ্দে? হইল্লা লিডার হদ্দে? ইতে কি ভোটত থিয়ার দে না? এত কথা লাগা আছিলাম দে, কিছু ন হইছে, এহন আঁর লিডার থিয়াই রই। একদম হতা হম হবি। তুই হইল্লা তোর বাফের নাম হইল্লা উজ্জ্বল গরর দে? হইল্লা তোর বাফের নাম ডাক আছে দে? তুই তো তোর বাফের মান সম্মান হাই ফেলস দে, মদ্দ অক্কলর হর ফরি ফরি। ফত্তার বেডি, ফত্তার ঝি, ফত্তার ঝি, ওরে ফত্তার ঝি, আঁর বাফরে কেনে ফালি বলি। আনিলে তোরার এলাকাত্তুন বিয়া গরনে, এনে এক্কা লাম্বা চুরা আছে, ফান্নাই চলর বংশ ফাল্লা, এতল্লা আঁর বাফর চুগত ফইজ্জে দে। আঁদিলে আঁর বাফে এইল্লা, এইল্লা ফঁচা, ফঁচা গারাত গোসল গরনে, পোশাক লই হতা ন হইয়ো, আঁর বাফে আঁরে সারা জীবন হই গিয়ে দে, ও ফুত, তো আঁর তো স্বপ্ন আছিল না, এগ্গো মরদ ফোয়া অইয়ুম। যেহেতু মরদ ফোয়া নয়, সেহেতু আঁরে আঁর বাফে মরদ ফোয়ার মতো গরি মানুষ গইজ্জে। কিয়া, তুই কি আঁরে আগে হনোদিন ন দেখো? আজি আব্বে দেখির আঁর পোশাক লই হতা হদ্দে। পোশাক লই হতা ন হইয়ো, বুইজ্জো না? পোশাক লই হতা। এই, হবর লইস না? হবর লই মানে, আইয়ো তুঁই তাড়াতাড়ি আঁর লগে, তোঁয়ার লগে ইমার্জেন্সি হতা আছে আঁর। চাই চলো। দিয়ো, আম্মা, আঁত্তুন এহন টাইম নাই। আঁই দুপুর 2টার ভিতরে ঘরত আইস্যুম, তুঁই আঁর প্রিয় প্রিয় যেগিন রান্না বান্না আছে, এই চো, ইন রাঁধিবা, গিয়া রাঁধিবা, ইছা মাছ রাঁধিবা, অবশ্য অবশ্য ডাবর ফানি দি রাঁধিবা, কি গিয়া হলর ফানি দিয়েরে তরকারি রাঁধো, হ্যাঁ? আঁই অইলাম দে একমাত্র। এ, থিয়া, থিয়া, এক্কে। অসম্মান করতেছে। এই। অসম্মান। এই, থিয়া। আমাকে আঁই কি চঅর মাইয়াফোয়া? তুই যেইল্লা হরি আঁরে হদ্দে ডাবর ফানি দি এন তেন বক্ক সক রাঁধিবাল্লাই, আঁই কি চঅর মাইয়াফোয়া না রে? হ্যাঁ, ঘরর মাইয়াফোয়া ঘরত থাক, আর হরিগিন খুল। খুলি এনে সুন্দর হরি রাঁধ। এই, খবরদার। আঁর জন্ম অইয়ে দে রাজত্ব গরিবাল্লাই এলাকায় এলাকায়। আঁই তোর ঘরর কুনত বই থাইক্কুম না। চালান দিলে কু। শেষ গইজ্জে। শেষ গইজ্জে, আড্ডা থরি এনে ফফিনি মেয়ে বা ফুরান মেয়ে শেষ গইজ্জে, আঁর মেয়ে আগে এইল্লা ন আছিল। আজি ইতার বাফে ঘরত আইয়ুক, আজি ইতার বাফে ঘরত আইয়ুক, আজি ইতার মাইয়ারে ইতে ঘরত রাহিবো নাইলে আঁর ঘরত রাহিবো। শেষ গইজ্জে, শেষ গইজ্জে আঁর মাইয়ারে। আইয়ো আফা, আইয়ো, তাড়াতাড়ি আইয়ো। ওরে, তুই আঁরে কিল্লা টানত দে এনগরি? আইয়ো না আগে, হুনো। আরে, তুই আঁরে টানি লইবো নে? তোর হাম যিয়ান দি, ইয়ান তুই গিয়া গইজ্জস না? তুই জানো না, হাম গইজ্জে না ন গইজ্জে। আরে, নুয়া মাল এক্কান আইস্যে দে, তাইলে তো তোঁয়ারে আমি ইমিদি ডাইক্কি। কি হস? এলাকার মধ্যে নুয়া মাল গলিল হত্তে আর আঁই কেনে হই ন ফারি? এ চা, আঁই কিন্তু ফেসান না, রাইতে তো ঘুম ন যায়, দিনে তো ঘুম ন যায়। শুধু হত্তে আঁর এলাকাত এক্কান নতুন মাল গলের, ইয়ানরে আঁই এক্কে রহস্যে হস্যে, রহস্যে হস্যে মজা তেজ্জম, এই আশায় থাকি। এনে ঢুকি গিয়ে বিশেষ গরি দেখতে হইলা। দেখতে হইলে জানো না আফা, একদম মানে কি সিনেমার হিরোর মতো, বুইজ্জো না? ওরে চুলের বাহার, চুল ইন দেখিলে তো তুঁই এনে ফেমাস ফরি যাইবা। তারফরে যে আরো ফরে যে সানগ্লাস, ও মারে মা, ডাইরেক্ট টাসকে হাই যাইবার মতো। ইয়ার ভিতরে আছে দে মানে কি সেরকম মিক্কে লম্বা, বুইজ্জো না? এনে এক্কিনি গার কালার মিক্কে কোক কালার মিক্কে নি। কিন্তু না, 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 তুই ইমিদি লাল শার্ট ইবে যে একটা গপ দিয়ে। বুইজ্জো না? এত তো লের হাই ফেলাইতো মনে হয়। আর জিনিস কা তুই লে হাতি? এনে ওই যে। আর কিন্তু লিজুক ন মারিস, লিজুক ন মারিস, বুঝিস না? আর দেরি গরি লাভ নাই। তুই যে বর্ণনা আঁরে দিলি, আঁর ফরান তরান তো কিলিমিলি কিলিমিলি গরে। ইয়া, আফা, শুধু তুই গুতাইবে না, আঁরো তো কেন গুতাইবে টুতাইবে সময় দন ফরিবো, সুযোগ দন ফরিবো। আঁই গুতাই আই গেলে, তুই লাস্টে যাবি দিলে তেরা গরি চাবি। বাই জিনিস আঁরে সব সময় দিতুস। বাইগি হাইয়েরে, আগদি বাইগিন গর, চাইয়ের শিখ, আগদি শিখ। ও মা, এর টিকি থাকা অত সহজ নয়। চল, চল। আফা, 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 এই যা, এই যা, এই যা, এই যা, হালা চানা ইসা। ওরে মারে। এই, দেই, দেই, চল, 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 চল। এক্কা ফাড়ত থাইক্কুম, বুঝিস নাই? যদি আঁরে ফছন্দ গরি এলে তারা নাকি। অজ ফারাগা, অজ ফারাগা, কিন্তু রোডঘাট এনে এরি ফুড়ে সুড়ে হাদা টাদা এর গিয়াম্মা। আচ্ছা, আঁই অনে নামাজ শেষ গরি অনরে কল দিয়ুম। আচ্ছা, ঠিক আছে, ঠিক আছে। ঠিক আছে, আম্মা, আঁই অনে কল শেষ, আসসালামু আলাইকুম। কি রে ভাই, তুই এইল্লা কা গইত্তো লাইগ্গো? জানু, তুই এই এলাকাত? হত্তর তুই আইস্যো? কে, ও ভাই, এইল্লা কা গইত্তো লাইগ্গো? আঁই এলাকার মধ্যে নতুন মাস্টর। অনরার এডে ওই যে কুতকুতিয়া সরকারি প্রাইমারি স্কুল আছে, আঁই স্কুল ইয়ানর মধ্যে সহকারী শিক্ষক হিসেবে জয়েন গইজ্জি দে। কারে ভাই ডাকে দে? এ ভাই কা ডাকতা লাইগ্গো? ভাই ডাকিলে মানে কি জামাই হারে বানাইবো? ও, অনরার গেটআপ দেখি মনে অদ্দে অনরা ভাই মারহা, ভাই মারহা। অনরা মাইয়াফুয়া নাকি? বেডি, মাইয়াফুয়া না মরতফুয়া এনে ন বুঝের আর। আর নুন্নিসা বেব্বা, বেবি না বেব্বা হইম। গিয়া কি রে বইন, অনরা বেগানা ফুরুষত গাত কাত দনের? আইজো আতর কি বুঝছো? আঁই তো আসলে টসটসা টসটসা ফোয়া দেখিলে। মারে মা, ইন তো ফুরাফুরি ইভটিজিং। আখেরি জমানার মধ্যে আঁরার নবীয়ে হই গিয়ে দে, মাইয়াফুয়া অলে মরতফুয়া দুঁরাইবো, এই ফারাত আইয়েরে ইয়ান না দেখির আঁই। ইভটিজিং তো, তুই কি মনে গইজ্জো আঁই তোঁয়ারে মন্ত্র ফরিয়েরে ফু দিয়ুম? আসলে তুই যে কুতকুতি স্কুলত আইস্যো, ইয়ান আঁর একটু দেরি অইয়ে, ইয়ান অবশ্যই আঁর গাফিলতি। আঁই আসলে দেরি গইত্তো ন চাই। কি গরিবা, পরিবেশ পরিস্থিতির হারনে কিছুটা এইল্লা অইয়ে দেরি। গিয়া কি রে বইন, তোঁয়ারার ঘরত কি বাপ ভাই নাই? বাপ ভাই আছে, কিন্তু উগ্গো জামাই নাই। আর তাছাড়া বোন কা ডাকতে লাইগ্গো, বোন কা ডাকতে লাইগ্গো জানু? তুই আঁরে বেবি ডাকিত ফারিবা, ফরান ডাকিত ফারিবা, ডার্লিং টার্লিং হত কিছু আছে। তুই এত কিছুর মধ্যে শুধু ওই যে বনিয়ান ফাইয়ো দে নাকি? ধর ভাই, ভাই ডাইক্কুম না বইন ডাইক্কুম কিছু ন বুঝির। আঁই উগ্গো স্কুলর মাস্টর মানুষ, আর তোঁয়ারা বুঝি, তোঁয়ারারে ইন ধ্বংস গরি দিতে এই বাংলাদেশর মধ্যে TikTok, Facebook in আইয়েরে তোঁয়ারারে শেষ গরি দিয়ে। আচ্ছা, এক্কান হতা আছে দে, ব্যবহারে বলে বংশের পরিচয়, ফোশাকে নারীর পরিচয়। তোঁয়ারা ইন কি ফোশাক ফইজ্জো? কিয়া, জিন্স প্যান্ট আর টপস ফজ্জি, আহামরি হারাপ কি ফজ্জি? এগিন অইলদে ওয়েস্টার্ন কালচার। আঁরার বাংলাদেশর মধ্যে আইজো এই কালচার ন আইয়ে। কিন্তু তোঁয়ারা TikTok, YouTube, Facebook in দেখি দেখি তোঁয়ারা ফুরা নষ্ট অই যার গই। গেরামর মধ্যে মাস্টারি গইত্তো আইয়েরে গেরামর মধ্যে ফরি তাইলে অইতো ন তো, এহন শহর মডার্ন মানে কি সম ফরিবো। মডার্ন বুলি এইল্লা মডার্ন, এইল্লা মডার্ন, এইল্লা গরি উগ্গো চলাচরিত্র আছে। তোঁয়ারার ঘরর মধ্যে বাফে ন দেখে চোখে, তোঁয়ারার আত্মীয় স্বজন কি বেগ্গুন কি করোনার সমত মরি গিয়ে না? আঁরা অইলাম দে হাই ক্লাস, হাই পরিবার, হাই সোসাইটির মানুষ। আঁরা এই পরিবেশত বড় অইয়ি। তুই ন বুঝিবো তো, গেরামর মাস্টর মানে ন বুঝো। বুঝিলে হদ্দুর বুঝ। আচ্ছা, তুই এত কিছু মনে ন গইজ্জে। বেবা, তুই আর এক্কা চঅ। এই, কি অ বইন? তুই যেতাল শুরু গইজ্জো, আঁর তো মনে অদ্দে তোঁয়ার গলার এক্সপ্রেশনে হতাবার্তায় মনে অদ্দে তোঁয়ার এহন হরসর অই যাইবো গই। তোঁয়ার কিন্তু অইবো, অইবো, আঁর কিন্তু সব হরসরে নষ্ট গরি ফেলাইবো। আঁই উগ্গো স্কুল মাস্টর মানুষ, আঁই অ বাজি, এ ফথেদি আর ন আইস্যুম অ বাজি। এই, ন গরিস। পাখিরে এক্কা উড়তো দে। যতই উড়িবো উড়ক পাখি, কিন্তু দিন শেষে আঁরার হাছে আই ফরিবো। এক্কা তেজ ন থাকিলে, তেজ ন থাকিলে এই জিনিস হাই মজা নাই, বুইজ্জস নে? এনে মজা নাই। তবে ফুন, ইতারে কিন্তু, ইতে বউত ডেঞ্জারাস, ইতারে বউত চিন্তা ধারণা গরিয়েরে ভিড়া ফরিবো, বুইজ্জস নে? আসলে অ ভাইনে, জি। তোরে আঁই তুয়াইদ্দে, মানে বুমকাই, বুমকাই, বুমকাই তুয়াইদ্দে তোরে। ও, অময়, এনেক্কা হতা হইলে ন বাজি, আঁই অনর বইনর ফোয়া নয় নে? আঁর বাড়ি হডে অনে ভালা গরি ন চিনন, আঁরে রাস্তায় রাস্তায় তুয়াইলে ফাইবেন না বাপ। না, তুই নাই ঘরত নাকি? তো আঁই যতবার হবর লই তুই ঘরত ন থাহস, তুই থাহস হডে? অময়, ইবা কি ধরনর হতা হইতে লাইগ্গো বাজি? আঁই থাকি হডে মানে, আঁই কি মাইয়াফোয়া? আঁই ঘরত ফরি থাইলে অইবো? আঁত্তু তো হামাই রোজগার গরা ফরিবো, আঁর মাউয়ারে চলা ফরিবো। ইনতা আঁই বুঝির। তোরে আঁই আসলে ব্যক্তিগতভাবে কিছু হতা হঅনর লাই বুলি তোরে তুয়াইদ্দে। ও, ঠিক আছে, চলো, তইলে ব্যক্তিগত হতা হইলে আঁর মার লগে সব বইয়েরে এক লগে হতা হইবা। ধর বেডা, তোর মার লগে তো আঁই হতা হইয়ুম। হ্যাঁ। আগে তোরে হইতে আইছি। আঁর মাইয়া ফাহিম। হ্যাঁ। বুঝছস না? হ্যাঁ। আঁই আঁর মাইয়ারে তোরে বিয়া দিতাম চাই। কি হঅ মা? ও বাজি, তুঁই তোঁয়ার মাইয়ারে আঁর লগে বিয়া ন দিয়েরে এক্কান হাম গরো না, এক কোটার বিশানি আঁরে দি দঅ না, হাইয়েরে যাইগো বাজি। তোঁয়াত্তেও বাজি আঁর প্রতি হনো মায়া দয়া নাই দে, এতদিন পরে আঁই বুঝিলাম মামু। আঁই এতদিন পরে বুঝিলাম দে তুঁই আঁরে মারি ফেলাইতে বরইয়্যো দে বাজি। ও ভাইরে, কিয়া? তুই আঁর একমাত্র ভাই নিয়া, আঁর একমাত্র বইনর একমাত্র ফোয়া। তোরে কিল্লাই আঁই মারি ফেলাইয়ুম? ও বাজি, ইবা কি দেহন না? দেহন না হাডা? দেখি তো। মনত ফরের না? ই ছোড হালর হতা। ছোড হালর হতা বাজি, ছোড হালে তো মাইনষরে মাইনষে ন হাইন্দে গুতে মারে। ইতি আঁরে বোটখনি দি হোপ মারি দিল দে বাজি। ইতি মাইজ্জিল দে গলাত, আঁই লরি গেই দে গালত। গলাত ন, গলাত ন। ইতি আসলে বেড়িক্কা ফরি গিয়ে দে তোর গলার মধ্যে। হ্যাঁ। ও ভাইরে, ছোড হালর হতা তুই আইজো মনত রাই দিয়স দে না। ন থাইবো কি বাপ? আঁই ও বাজি এহন আরো চিন্তা গইজ্জুম, তোঁয়ার লগে তোঁয়ার ঘরত যাইয়ুম, আঁত্তে ফাহিমর হতা মনত ফরি গিয়ে, আর ন যাইয়ুম। হতা হুন। হ্যাঁ। আঁত্তে ও বাজি বয়স অই গিয়ে। এদিনে চেন্নাই গেলাম। চেন্নাই যাইয়েরে শরীরর চিকিৎসা গরাই। বলে অত রম্যা বিয়ারাম। বেশি দিন আঁই বাঁইচতাম ন। আঁর চিন্তা গরির দে, আঁর তো সয় সম্পত্তি হনো কিছুর অভাব নাই। আঁর মাইয়াফোয়া যদি আঁই তোরে গছাই দিত ফারি, আঁর মাইয়াফোয়া তুই সুখে থাইবি তোর হাছে। না, ইয়ান নয়, তুঁই আঁরে সয় সম্পত্তির ফার্ট ইবাকে ক্লিয়ার গরো না বাজি। সয় সম্পত্তি তোঁয়াত্তে বউত দে, এর ফরর ফার্ট ইবা ক্লিয়ার গরো না বাজি, আমার মাইয়ার ফার্টত কা গেলা গো? হ্যাঁ, হুন না। আঁর মাইয়া, আঁর সয় সম্পত্তি বেগি ফাইবো তো আঁর মাইয়া। হ্যাঁ? এহন তো আঁর লাভ কি অ বাজি তো? অ বাজি, তোরে আঁই যদি ঘরর মধ্যে লই যাই, জামাই হিসাবে, হ্যাঁ। তইলে বেগি তুই ফালি। ইয়ান হঅ না, এব্বারে ফইল্যাদি পয়েন্টর হতা হইবে অ বাজি। ফইল্যাদি এব্বারে পয়েন্টর হতা ইয়ান হইবে। তইলে মনে গরো তুঁই আঁর বাফর মতো। হ্যাঁ। আঁর মার একমাত্র ভাই। তোঁয়ার দুঃখ, হষ্ট, আনন্দ, বেদনা ভাগ গরি লনর দায়িত্ব আঁর। অয়, অয়। তো ইতাল্লাই বুলি ইতি আঁর মত বইন হিসাবে ইতির দায়িত্ব আর হনে লইবো আঁই ছাড়া? অয়, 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 আঁই ইয়ান চাইদ্দে। কারণ আঁর মাইয়া অইলদে বেশি স্মার্ট। বেশি স্মার্ট, ন বুঝো? ইতারে আঁই হনোদিন জামা, ফ্রক ইন ফরাই ন ফারি। আচ্ছা, জামার হতা ন বাজি, জামাইরে যেন সম্মান গরে, এই জিনিসসান এক্কানা বয়ান দিবা তোঁয়ার মাইয়ারে বাজি। ইবা তোর মত বইন নয় নে, জামাইরে তো সম্মান গরে। এই যে মানে, তোর মামি, তোর মামি আঁরে কেইল্লে সম্মান গরে, চাই হঅ তো। গরে তো, গরে, গরে। আঁর মামির মাইর খাইয়েরে 3 মাস আগে তুই আঁর ঘরত 15 দিন ফরি আছিলি, তুই না হই ন ফারি না বাজি। গরে, সম্মান গরে। ও ভাইরে, ইন এক্কান মিসআন্ডারস্ট্যান্ডিং। তোর মামি বুঝছস না, বান্দি দি বান্দি, বেশি সন্দেহ, বেশি সন্দেহ মাইয়াফোয়া। সন্দেহ ন গরিবো না বাজি। মাইনষর ঘরত মানুষ যায় কিল্লাই, বন্ধুত্ব গরে হার লগে? ঘরর কর্তার লগে। তুঁই গরো দে অ বাজি ঘরর কর্ত্রীর লগে। না, ইতারা আরো বেশি দে, ইতারা উন না। এই চা, এই ইয়ানে রে, এই জেসমিনর লয় আঁর লয় এক্কানা বন্ধুত্ব আছে। জেসমিনর কথা কে ভাই, দোলার কথা কি তুলতাম এহন? তুলুম না বাজি। দোলানির কথা অন্য ব্যাপার। ইতে আর অ ভাইনে, ইন কিল্লা হঅর, এইসব কথা ইন কিল্লা হঅর? ইয়া, আঁর মাইয়া বিয়া গইল্লে, তুই অইলে যে সহজ সরল ফোয়া। আঁর মাইয়া এক্কানা বেশি স্মার্ট দে রে। তাইলে আঁই তোর মতো উগ্গা সহজ সরল ফোয়ারে যদি আঁই মাইয়ার জামাই ফাই, তইলে আঁর মাইয়ার হতা তুই উনিলি, আঁর মাইয়ার হতায় তুই গেলি, আঁর মাইয়ার হতায় তুই চলিলি। ইয়ানে আঁইও শান্তি ফাইলাম, আঁর মাইয়াও শান্তি ফাইল। তুঁই আঁরে অ বাজি তোঁয়ার মাইয়ার জামাই বানাইতে চাইতারা কিন্তু না, বউ বানাইতে চাইতারা কিন্তু বা। অয়, অ বাজি, এক্কানা ন হঅ তো, জামাই, জামাই। কি জামাই? অ বাজি, আঁর হতা এব্বারে ন ধরিবো। ও ভাই, আয়, আয়। ও ফাহিম, ও ফাহিম, এই বাইরে, বাইরে। ফাহিম, ফাহিম হইতে লাইগ্গো তো না, মাইয়া কি ঘরত আছে না? মাইয়া তো ঘরত নাই। কিয়া, হডে গিয়ে দে? ও মামি, বাজি, ভালা আছো না, বাজি? ও মন্টু না, কেন আছো বাবা? ভালা আছি। রাজি গরি ফেলাইছি আঁর ভাইরে। রাজি গরি ফেলাইছি। কি রাজি গরো? রাজি। কে রাজি? রাজি। ও মা, কি রাজি গরাইয়্যো? আহা, রাজি তো। আহা, রাজি তো অইনতে লাগে, কি হামে রাজি কি? আরে, এইসব ভাঙি চুরি ন অইবো না? রাজি মানে আঁর একমাত্র বইনর, হ্যাঁ, একমাত্র ফোয়া, হ্যাঁ, এই মন্টুরে, হ্যাঁ, আঁর মাইয়া ফাহিমারে বিয়া দিদ্দে। কি? তুঁই এই আঁর ভাইগ্না ইবারে, আরে নাদুস নুদুস ফোয়া ইবারে, ভুলাভালা ফোয়া ইবারে তুই জীবন নষ্ট গরিবাল্লা বই থাইক্কো দে না? এই, কি জীবন নষ্ট গরেদ্দে? আঁর মাইয়ার জামাই অইবো। মানে, আঁর ভাইনে এহন আঁর মাইয়ার জামাই। সোনা মিয়ার মাইয়ার জামাই। তোঁয়ার বইনর লগে ফালার পূর্বকালর শত্রুতা আছিল। এতল্লাই ফোয়ারে গাতত ফালাইতে লাইগ্গো। ন অইবো, কোনো বিয়া শাদি ন অইবো আঁর মাইয়ার লগে। এই বেডি, এই, এই, কথাবার্তা হাবধানে হইস, কথাবার্তা হাবধানে হবি। এই যে আবার আঁর জীবনর মধ্যে ভুল অইয়ে দে ইয়ান। আঁর জীবনর মধ্যে ভুল, কত মাইয়াফোয়া, কত মাইয়াফোয়া আঁরে বিয়া গরনর লাগি ফল, ফল, দিওয়ানা, দিওয়ানা। আঁই জানি তো, আঁই হইলাম তো না, আঁই হইম না মামি, যেন তো দোদোলা, তারপরে যে ভাইনে, এই, আজে বাজে হতা ন হ, ইন ন, পুরানা হতা। এই যে আঁর জীবনর মধ্যে এই বান্দিজ্জি বান্দিরি বিয়া গরিয়ারে আঁই শেষ, শেষ। রাস্তার মাইয়াফোয়া তো, এই লালদির ফাড়ার মাইয়াফোয়ার মতো মনে অইতে। ও মামু, হারো আগে, আগে, আঁরার মামি অদ্দে ভাইনার হতা আঁরার আগে কিলে, ও মামি তুই কি হ, আঁই কি ন গইত্তাম হদ্দে না গইত্তাম হদ্দে বাজি? অ ফুতুন। হ্যাঁ। তোরে আঁই ফেডত ন দিলে কি অইবো? হ্যাঁ। তুই আঁর ফোয়া। তুই আঁর ফোয়া, আঁই ন চাইয়ুম দে, জানি উনি তোর জীবনগান নষ্ট গরিবার লাই। মানে, আঁই তো এই যে মাত্তন মাসির দ্বারা দই দে। তুই আঁর মাসি ন বাজি, মামি। এই, উন, তুই অইলি দে আঁর বইনর ফোয়া। আঁর বইনর ফোয়া মানে আঁর ফোয়া। আঁর মাইয়ার লয় তোর লয় বিয়া দিয়ন মানে, আঁই তোরে আরেগ্গুয়া ফোয়া হিসাবে আঁর ঘরত লই আইলাম। তুইও শান্তিত থাইলি, আর আঁর মাইয়া এক্কানা স্মার্ট, ন বুঝস? মানে, মামা, হতা এন বড় হারাপ ন হইতো। আঁই হই, হ্যাঁ? এমন টিয়া হতা বেশি ন মাতিস। কি? আঁই চাই দে তোর জীবনগান বাঁচুক। এই, মাইয়া দি ফোয়া লইতে লাইগ্গো দে, মানে আঁর মাইয়ারে বিয়া গইন্নে, মানে আঁর বইনর ফোয়া, আঁর ফোয়া। মাইয়ারে তো মদ্দা বানাই ফেলাইয়ো, মদ্দার হসুর ফরাই ফেলাইয়ো। হ্যাঁ, ওরা, হ্যাঁ। যে মাইয়াফোয়া মদ্দার হসুর ফরাই ফুরা এলাকাত, ফুরা গ্রাম টই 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 গরে, তুই এইল্লা মাইয়া বিয়া গরিবি? এই মন্টিয়া, এই, এই বেডির হতা ন হুনিবি। এই বেডি, ইতের মাইয়া ইবারে, এই ইতের মাইয়া ইবারে, ইতে পছন্দ ন গরতো। জিদে আঁর মাইয়া স্মার্ট অইয়ে দে, আঁর মাইয়া সুন্দর তো, আঁর মাইয়া তো ধইত্তে গেলে বিশ্ব সুন্দরী, বিশ্ব সুন্দরী। বুঝছো, ফুরু দিও, আঁর মাইয়া ফার্স্ট প্রাইজ পাইবো। আঁই অ বাজি, বাজি, আঁই গইত্তাম ন বিয়া, আঁই গইত্তাম ন, হারন অইলদে আঁর মামি মা অইয়েরে মাইয়ারে যেভাবে চিনিবো, এইভাবে বাজি তুঁই বাফ অইয়েরে চিনতা ন। নিশ্চয় হনো বেজাল আছে বাজি, আঁই গইত্তাম ন। আছে, বেজাল আছে, ন উনিস, তোর মামুর হতা ন উনিস। আচ্ছা, মামি, আঁই যে বয়ে উনিবি দে। আঁরে দোয়া গইজ্জো মামি, আঁই যাই গই। আঁই বিয়া গইত্তাম ন। ন গরিস। ন গরিস। আঁরে দোয়া গইজ্জো বাজি। মামু, মামু। আরে, মামু। মামি। মামি। বুঝিস নে ফুফি, ইতে কিন্তু আঁরে বেশি হাডার। কি হস? ইতারে যে পরিমাণ টাইম দিই আঁই, ইতার লই যে পরিমাণ সময় নষ্ট গরি, যে পরিমাণ চিন্তা গরি, আঁর বয়সত আঁই এই 300-400 ফেম গইজ্জি দে এইল্লা সময় ন দিই। তোঁয়ার তো বউত সময় আছে, তুঁই তো বউত সময় দিত ফারিবা, কিন্তু সময় তো আঁর নাই জি আফা। কিয়া? তোর নাই যে মানে? হয়তো এই দেহা শেষ দেহা, খুব তাড়াতাড়ি মানে কি আঁই তোঁয়ার হাছত্তুন বিদায় লই যাইয়ুম। ও দোস্ত, তুই আঁরে টেনশন দর দে ন, বিদায় লই তুই হড়ে যাবি দে? তোঁয়ারে তো ন হই, তোঁয়াত্তুন আঁর হতা ইন ফুনিবার সময় ইন আছে না। এত ফেসাই মেসাই ঘুরাই গারাই ন হই, সোজা সাপটি হস না, আঁই তো এত পলিটিক্স গরে দে মানুষ ন। সোজা সাপটি গরি এরে কি হইতাম? আঁরে হালি চাইতো আইচ্ছে, বুইজ্জো না? এহন চাইতো আইচ্ছে দে, ইতারাত্তুন ফোয়ার ফক্কত্তুন বলে আঁরে ফছন্দ অইয়ে। তোর ফক্কত্তুন কি অইয়ে ইয়ান হ? আঁর ফক্কত্তুন কি অইবো? আঁর মা বাফে যে সিদ্ধান্ত লইবো, এই সিদ্ধান্ত তো আঁত্তু মানা লন ফরিবো। তার মানে শেষ হতার এক হতা অইলে তুই বিয়া গরিবি? আঁই মাইয়াফোয়া যেহেতু অই, আঁত্তুন তো অবশ্যই। ওই, ওই, তুই বউত ঢিলে হতা মনত ফরিবো। তুই মাইয়াফোয়া দে ইয়ান তোত্তু এহন মনত ফরিবো। তোত্তু সংসার গরা ফরিবো দে ইয়ান মনত ফরিবো। তোত্তু ফোয়াছা অওয়া ফরিবো দে ইয়ান মনত ফরিবো। এহন বেগ্গিন ইয়া তোত্তু মনত ফরিবো। এই চা, আঁরার বাঙালি নারী অক্কল এগিয়ে যাই ন ফারেদ্দে, এই চা। শুধুমাত্র এই ফিছু টান, ফিছু টান, শুধু সংসার গরিবার নেশা আছে দে তাল্লাই। তুঁই আঁর লগে অন্যায় ন গরো। তুঁই বেগ্গুনর লগে যেতিক্কিন ফোয়া, যেতিক্কিন মক্কেল আঁই ধইজ্জি, বেগ্গুনর লগে তুঁই টাঙ্কি মারো, আঁরে টাঙ্কি মারিবার সুযোগ তুঁই দিয়ো। আরে, ফছন্দর তুঁই দঅ না। আহা, তুই তো ন বুঝিলি। ফছন্দর স্বীকৃতি দিতে। ইতারা যেহেতু আঁরে ফছন্দ গরে, তুই এনরে স্বীকৃতি ন দিলে অপমান ন অইবো নে? তো অপমান তোঁয়ারে হনে গইত্তো হঅর না, তুঁই তোঁয়ার ইনর স্বীকৃতি দঅ গই, আঁই আঁর মা বাফরও স্বীকৃতি দিই গই। বুঝিত ফাইজ্জি, বুঝিত ফাইজ্জি। তুই তালত ফইজ্জস যে না বুঝিত ফাইজ্জি। এই চা, ভাই বইন আলাদা অদে একমাত্র নারীর হারণে, ইয়াত বন্ধু বান্ধবী আলাদা অইয়ে যে কি হারণে জানস নে? শুধুমাত্র নেকর হারণে। নেকর তালত ফরি তুই আঁরে সারে জর গরি দিয়া। যা, আঁর ভবিষ্যৎ আঁই বুঝিত ফাইজ্জি, আঁত্তু কি গরা ফরিবো ইয়ান। ওরে আঁর হইলজার টুরো, আর ন নাই। আচ্ছা যাই হোক, হুনো। তোঁয়ারে বউত হষ্ট দিই, তোঁয়ার লই বউত শতাইন্না গইজ্জি, বউত ফান্ডাই গইজ্জি, বউত কিয়ারে লইয়েরে মানে কি বউত কিছু গইজ্জি। তই আঁই যে হত্তু ছোড মানুষ, মাফ তো চঅন যাই। আরে মাফ, মাফ। এই ফর্মালিটি রক্ষা গরর দিন আঁই বুঝির ভালা গরি। তোরে আঁই বউত আগলত্তি মাফ গরি দিই। ওই তো, ওই তো শেষ। আচ্ছা, কিয়া গো? এই। তুই তইলে থাক নি? আঁই এক্কা তোর দুলাভাই লইয়েরে। এই, তুই ইয়া, আজি ন গরিয়েরে আঁর ঘরত যা, আঁর আম্মা তোরে ডাইক্কে। তই আঁই আর এডে থাকি দেখিতাম। আঁইও যাই গই। এই কি রাস্তাঘাট, মাইয়াফুনর ডরে এহন আঁই এই রাস্তা দি যাই, এডেও দেই দে, এই যা, ইয়া। কি সাগা দিয়ে তোঁয়ারে, ন ফিরে আঁর দুয়া চোখ, দিনে রাইতে ভাসে শুধু তোঁয়ার সোনা মুখ। তুঁই আঁরে দেখিলে বেরাইল্যা কুতকুতি ফাফা গরো। কিয়া, তোঁয়ারে কি আঁই বেশি শুরু দিন নে? কুতকুতি ও বইন, তুঁই হনো আঁরে দঅ দে ন, তোঁয়ারে দেইলে আঁত্তু কুতকুতি উডে দে। এই চঅ, তোঁয়ার ডরে ন নে, আঁই এই আলতা ফাই ন যাইয়েরে, এহন এন্দি দূরদি, এদ্দুর দূরদি ফঁতে আঁডি যাইদ্দে, তুঁই আবার ইয়ানও চিনি ফেলাইয়ো। এক্কু তোঁয়ার হারনে ন নে, আঁই এই যে আঁর গাডাত আইয়েরে চাই থাহি দে হঁত্তে লেডুশা আইবো, আর আঁই চাইয়ুম। তুঁই জানো নে, তোঁয়ারে এক নজর দেখিলে আঁই কি ফরিমাণ শান্তি ফাই, 7 দিন ভাত ন হাইলেও আঁত্তু এইল্যা দুঃখ ন লাগিবো। আচ্ছা, আচ্ছা, আল্লাহ কি এই গজবফান আঁর উঅরদি ফেলাইবাল্লা ফাইলো দে নে? মানে কি আবার? কিল্লা গজব ফেলা? এই চঅ, তোঁয়ারে অবে এনে হন দিক দি, হইক্কাত্তুন চাইলে, হন এঙ্গেলে চাইলে তোঁয়ারে মাইয়াফুয়ার নান লাগে হঅ চাই। এই চঅ, তুই ভালোবাসার নজরে চঅ। আঁই এতই কি হারাফ যে আঁরে ভালোবাসা ন যায়? আঁরে ফাইবাল্লা আঁরার এলাকাত হত মানুষ ফলিন, তুঁই জানো নে? শুধু একমাত্র আঁই তোঁয়ারে ভালোবাসি বুলি তুঁই আঁডি যঅদে এইল্যা মেডিরেও সালাম গরি মাঝে মাঝে, তুঁই জানো নে? অ বইন। এই চঅ, এই পৃথিবীর মধ্যে তুঁই সব সময় ইতার ফিছে ন দুরিবা, যারে তুঁই ভালোবাসিবা। সব সময় তার ফিছে দুরিবা, যে তোঁয়ারে ভালোবাসিবো। বুইজ্জো নে? নে, ঠিক আছে। হতা ইবা খুব সুন্দর হতা হইয়ো। রবীন্দ্রনাথ ঠাকুরও হতা ইবা হই গিয়ে, কবি রবীন্দ্রনাথ ঠাকুরে হই গিয়ে দে, হদ্দে, যে আমারে চায় অসীম ক্ষমায় দোষগুণ সকলেই ভুলি, এবার পূজায় আপনারে আমি তার পদতলে দেব বলি। কিন্তু চান ইবা বিদিশা চাই গিয়ে দে সমস্যা। আঁই অইলাম দে মিয়ার বংশর ফোয়া। আঁর বাপ দাদা বেগ্গুন অইল দে মিয়া বংশ। ইতারা ফরজগার, ইতারা উজুর মিক্কা মানুষ, ইতারা তোঁয়ার মতো মাইয়াফোয়া ইহ জনমত দহা ফইল্যে দুনিয়া হাডিয়েরে দুই ভাগ অই যাইবোই। দহা ফইল্যে বাংলাদেশর মইধ্যে আবার স্বৈরাচারর আগমন ঘটিবো। তারফরেও কিন্তু তোঁয়ারে আঁর ঘরর মইধ্যে মানি ন লইবো। চঅ লেডুশা, প্রেমে চাইলে কি গরি ন ফারে। চঅ, এই যে, ওই অত্তুন ইন্ডিয়ার বর্ডারত্তুন মাইয়াফোয়া উগ্গা ওরে টেকনাফ যাইয়েরে বসবাস ন গরের, শুধু প্রেমর হারনে। বুক মাইয়াফোয়া উগ্গা, সারা জীবন বুক মাইয়াফোয়া উগ্গা লইয়েরে হতা হইত ফারে দেইল্যা বেডা উগ্গা সংসার ন গরের, শুধু প্রেমর হারনে। তুঁই চাইলে আঁই এই বেশভূষা বেগ্গিন ফাল্টাই, সুন্দর গরি ফরজগার অই যাইয়ুম গই। ফাঁচ ওয়াক্ত নামাজ দোয়া ফইজ্জুম, শুধু জামাইর সেবা গইজ্জুম। এই লইলে চলিবো না? ফারিবা না এনে? আবার জিগায়। ফারিবা না মানে? এহন আবেগর বশে হঅর না? আবেগ নয়, তোঁয়ার ভালোবাসা থাকিলে আবেগ তাবেগ ইন বেগ্গিন বাদ দিয়েরে আঁই বাস্তবতাত ফিরি আইস্যো। হনো ওই মাইয়াফোয়া উগ্গা আব্বা জামাই মারি ফেলাই গিয়ে দে ইবা হদ্দে হদ্দে আমার বিবেক কাজ গরে নি, আবেগ কাজ গরেছে। তুঁই হনো এহন যৌবনর ঠেলায় আঁরে এডে আবেগে হাজ গরের নি হনো? আবেগে হাজ ন গরের, আবেগে হাজ ন গরের, আঁর ভালোবাসায় হাজ গরের দে। আচ্ছা, আচ্ছা, এনো আঁই চিন্তা গরি চাই। আঁই উগ্গা মাইয়াফোয়া মানুষ, আঁরে এই সমস্ত আদ্দাইনা মাদ্দাইনা হঅরে কি ফাইয়ে? ইন এক্কান গিরা মিরা খুলি দিয়েরে, যাইয়েরে থ্রি পিস ফইজ্জুম গই, কি হঅ? আঁর সামনে দি কিয়া খোলর? না, খুলিম যাতে তোঁয়ার সামনে দি খুলি। আহা, ও বইন, তুঁই এনগরি আঁর সামনে খোলাখুলি গরিলে আঁত্তু জুলি যাইবোই তো। কি জুলি যাইবোই দে? আঁর মন ইয়ান তোঁয়ার ফতি জুলি যাইবোই দে। জুলক না। আঁই তোঁয়ার মন ইয়ান জুলাইবাল্লা দিনরে দিন ন হইর, রাইতরে রাইত ন হইর, একসরে হাজিরা দি দেনো নে। তুঁই যদি সত্যি সত্যি আঁরে ভালোবাসি থাহো দে অই, তইলে কিন্তু তোঁয়াত্তুন ইন বাদ দিয়েরে সালোয়ার কামিজ, যেহেতু বিয়া ন গরো, বিয়া গইল্যে হইতাম দে শাড়ি ফরো। এহন মোটামুটি সালোয়ার কামিজ ফরি যদি আইয়ো, তইলে আঁই চিন্তা ভাবনা গরি চাইত ফারি। আঁর মা বাফর আঁই উগ্গা মাত্র ফোয়া, আঁর মা বাফরে আঁই হইত ফারি। তুঁই যেদিন তোঁয়ার get up, set up এগিন চেঞ্জ গরি আইবা। যেদিন কি? আঁর get up, set up আঁই যাইতে যাইতে চেঞ্জ গরি ন ফেলাইয়ুম নে? না, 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 যাইতে যাইতে গরিবার দরকার নাই। হনো ব্যাপার না। ওই, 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 তোয়া খোলের, তোয়া খোলের। আঁই এনে পর্দা ন গরি, ঠিক আছে। কিন্তু গইল্যে এক্কু রাষ্ট্র ন, এক্কুয়ারে গরি। বুইজ্জো না, তুঁই শুধু আঁরে বিয়া গরিবা বুলি হঅ। ইন তিন আঁত্তু কেলা লাগের দে। আঁই আজ এত শুধু থ্রি পিস ফইজ্জুম দে। আচ্ছা, আচ্ছা, যাই হোক, যাই হোক, তুঁই আবার ভালা গরি সালোয়ার কামিজ ফরি যদি আইয়ো দে অই, তইলে কিন্তু আঁই চিন্তা ভাবনা গরি চাইত ফারি। আল্লাহ, আল্লাহ, আল্লাহ। জানো, প্রমিস? ওই, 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 আঁই ফরে চিন্তা গরি চাইয়ুম। যাক, শেষমেশ আঁর মাস্টর বাবু আঁর প্রেমর ইস্কুলত ভর্তি অইয়ে। কি সাগা দিয়ে তোঁয়ারে। অনে দেইক্কোস না, তোরে হইলাম, তোরে হইলাম যে তোর মামুর তালত ন ফরিস। ইয়া, তোর সাপোর্ট গাইতে যাই দেইখ্যস না, তোর দশা আর দশা আবার কি অবস্থা অই গিয়ে গই? ও মামি, আঁর কি দোষ বাজি? আঁর মামি আঁর মামু আঁরে ফাম ফট্টি দিয়েরে অর্থ সম্পদর লোভ দেহাইয়েরে আঁরে লই আইস্যে দে। আঁই তো বাজি এতান খেয়াল ন গরি। আঁর কি দোষ বাজি? হইলে অর্থ সম্পদ, অর্থ সম্পত্তি কিন কি তেন না? আঁই এক বাফর এক ঝি, যত জাগা জমি দেহস, হ্যাঁ, বেগ্গিন তো আঁর, আর হইলে তোরে লোভ দেহার দে। তুই একবারে লেডি যাস গই, তুই কি মামির হতা একবারও কি ন ধইল্লি না? ও মামি, তুই তো ঠিক কইয়্যো, তইলে সম্পদ বেগ্গিন তোঁয়ার। আঁর। আঁর নানার নয়। না। ও বাপরে, তইলে তো আঁই আরামে বিয়া গইত্তাম ন। ইয়া কি গরিবি গর গই যা। ও বাজি। ও বাপরে। দেইখ্যস না, বাফে ফাটাইয়ে দে, বাফে ফাটাইয়ে দে, টসা দে ইবাল্লাই। কি চুরি গইজ্জে আম্মা? আম্মা তো চুর অই বসে আছে। সব সময় আঁর বাফর পকেট হারে। নিশ্চয় আঁর চুরি গরি ধরা হাইয়্যো। তোরা রেঙ্গুর। মাইনষে জি হইলা, হইলা বাফর ফক্কলে হতা দে। তুই আইনে আঁরে বেড়ে ধরি না হান দিবি। এর দড়ি ইবা খুলিবি। হইলে তুই, হইলে চোর হদ্দে। বাইন্দে দে হনে? বাইন্দে দে হনে? তোর বাফ, ওই অমাইনষর ফোয়া, সোনা মিয়া বান্দিয়েনে টসা, টসা, টসা চাইতে গিয়ে। ও বাজি। আম্মা। তোর বাফ হনে তুই ন জানত না, সোনা মিয়া ভাঙি কিল্লা হওয়া ফরেদ্দে? আম্মা, আঁর বাফর নাম হইবো সত সাতবার উজু বানাইবা। তোঁয়ার মুখত আঁর বাফর মতো এইল্লা ফেরেস্তার মতো মানুষর নাম তোঁয়ার মুখত ন বানাই। এই, মন্টি আছে। ও বাজি, আঁই ধইজ্জি না তোঁয়ারে। একবার দাম গরি দিম। আঁই ধইজ্জি না তোঁয়ারে বাজি। অমাইনষর ঝি এত কিছু অই যার গতি। এহনো তোর বাফ, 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 বাফ গরি জান দি ফেলার বাড়ি। তোঁয়ার নান সান্ডালানি লইয়েরে আঁর বাফে সংসার গরি দিয়ে না, তোঁয়ার ফাঁস কল বলে হগই। ও বইন, তুই আঁর মিক্কা এক্কান চা। তুই আঁরে কি পছন্দ? অবশ্যই পছন্দ। হ্যাঁ। ও মারে, তোঁয়ার মতো তুঁই আঁর জীবনর প্রথম পুরুষ যারে আঁই এত বেশি পছন্দ গরি। এই, হইল্লা পছন্দ গরস দে, হইল্লা পছন্দ গরস? আম্মা, কি হঅ? আঁই বদ্দারে পছন্দ ন গইজ্জুম নে? আঁর বদ্দা ছোডত্তু লইয়েরে আঁরে ফালি তুলি ডঁর গইজ্জে। জীবনর প্রথম হনো চকলেট আদর গরি হাবাইলে আঁর বদ্দা হাবাইয়ে। জীবনর প্রথম সাফারি পার্কত নিয়ে যাইলে আঁর বদ্দা নিয়ে। জীবনর প্রথম শিশু পার্কত নিলে আঁর বদ্দা নিয়ে। জীবনর যত খেলাধুলা শিখাইয়ে আঁর বদ্দা আঁরে, সাইকেল চালানি অইতে লইয়েরে কি ন শিখা। তো আঁই আঁর এ বদ্দারে পছন্দ ন গইজ্জুম নে? ও বইন, তুই আঁরে ভাইয়র মতো পছন্দ গরস দে অয়তো? অবশ্যই। ও মামি, লাইন তো ক্লিয়ার বাজি। ক্লিয়ার? এই তো, লাইন ক্লিয়ার। এই এতদিন ফর মনত ফইজ্জে দে, ইতার মাইয়াফোয়া। এতদিন তো সোনার ডইল্লা, সোনার ডইল্লা, অজাত অইয়ে দে। এই। কেন এদিয়ান হঅ? কেন এই দে? তোর বাফে, তুই হ। আঁর তো শরম লাগে। আচ্ছা, ও বইন, আঁর মামুর মাথার মধ্যে ভূত চাইপ্পে বুঝছস না? আঁর মামু হইতো চাদ্দে, তোর লগে বলে আঁর লগে বিয়া। তওবা, তওবা, তওবা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। নিশ্চয় তুঁই আঁর বাফরে গুতাইয়্যো, আঁর বিয়ার বিষয় লইয়েরে। আর নইলে তো আঁর বাফে তোঁয়ার নান এইল্লা ফাড়া ছলর বাইস্তার নান উগ্গা মানুষরে আঁরে বিয়া দিতো ন। তোঁয়ার চুল্লিন খেয়াল গরি চাইয়ো নে, এনে এক্কা চুল্লি লাম্বা মিক্কা দেরি। চুল্লি ছাড়া তোঁয়ার আর কি আছে, আরেক্কা বুঝাও চাই। ছি, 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 ও বইন, তুই আর, আঁই কিল্লা তো, তুই তো আঁর বইন। ও মন্টু, আঁই হইর, আঁই হইর। অজি, তোর বাফে ইতারে জাগা সম্পত্তি লোভ দেহাইয়েনে লই আইস্যে দে তোর লগে বিয়া দিবো। তো জাগা সম্পত্তি তোর বাফর নাকি? নিশ্চিত থাকো, পৃথিবী উল্টি গেলেও তোঁয়ার নান এইল্লা ফুরান বালতি তারার নান বাংলার ফাঁসর নান চেয়ারা আছে দে, এইল্লা ভাইফুতরে আঁই জিন্দেগিত বিয়া গইত্তাম ন। আঁর সময় এত হারাপ নাই। ধন্যবাদ, ধন্যবাদ ও বইন। তুই তোর বাবারে ডাকিরে ক, আঁরে মুক্ত গরি দিবাল্লাই আঁই চাই। আব্বা, আব্বা, আঁর বাফ হডে? ও মা। এ সোনা, এ সোনা। অজি, অজি, ইগা। এই তো, বাঁধি, বাঁধি। দেখছ না, দেখছ না জি, দেখছ না? আঁই বাঁধি রাখি যে, আঁর ভাইনে, আঁর ভাইনে মন্টু, হত আজকাল আসবো, ইতারে কুতালি দিতে গেলে, বাঁধি, বাঁধি, বাঁধি রে, আবার দিতে মনে হয়। ও মামু, আঁর গত পড়বো না বাজি। ও চাচা, অনে কা মাইত্তেন? অনে মারি, অনর আতকা নষ্ট অইতো। আঁই মাইজ্জুম দে না। যত মারার আঁই মাইজ্জুম। এই অমাইনষর ফুয়ালা, ফুয়ালা হইল্লা মারিবি দি। হ্যাঁ? আঁই তোর মার বয়স্যা। হইল্লা তুই আঁর গাত আত দিবি দি। এই, দালাল ধরি আইন্নস না, দালাল। উগ্গার ফর উগ্গা। হ্যাঁ, তুই কি? তুই আঁর মাইয়ারে কি বিরাটের গরু বাজারে কি গরু ফাইস দে না? উগ্গার ফর উগ্গা বেডা আনি ধরাই দিবি। অজি, এইসব বাল মাইয়াফোয়া, তোরে আঁই হতদিন, তোরে পছন্দ ন, এই যে তুই তাই গরি হত। ভাই, আঁই এহন কি গাল সিলাই দিম না? আঁই এক্কান হতা হই, বাজি। আঁই ও বাজি এক্কান হতা হই, আঁই উগ্গা নিরীহ অসহায় ফোয়া। আর ইতে আঁরে বদ্দার মতো জানে তো। অয়। আঁর লগে নয়, ভাইদের লগে, ভাইদের লগে বিয়া দি ফেলা। না, না, ও ভাই রে, আঁই তোর লগে বিয়া দিম। আচ্ছা, আব্বা, হারে বিয়া দিবা রে? ও, অজি, তুই অইলে আঁর একমাত্র মাইয়া, আঁর একমাত্র আদরর মাইয়া, আঁর একমাত্র আদরর মাইয়ারে, আঁই আঁর একমাত্র আদরর ভাইনারে বিয়া দিম। আব্বা, আঁই হই, এহন জমানা অনুযায়ী, যুগ অনুযায়ী, মানে যুগ অনুযায়ী, এহন যিবা নিয়ম, ই বলতে গরুত্তুন ফুসার গরিয়েরে আল চুয়া ফরিবো। হ্যাঁ। গরু রাজি কিনা আল চুয়াইবাল্লা। সুতরাং আঁত্তু ফুসার গরি তুই ইবাল্লা, আব্বা হন এঙ্গেলে এই বেড়ারা, ইতে এনে 18 বছর আগে যেইল্লা আছিল, এত বড় একটু সামান্য বাইজ্জে। তাই বলে আব্বা, আঁর জামাই অইবার যোগ্যতা থাকতো। অজি না। ওই, ইবা আঁর একমাত্র বইনর ফোয়া। আর কি আদইজ্জা ফোয়া। হত সহজ সরল, এই যে তুই যেন হবি এন। ইতারে যদি বইতে হস, ইতে বই, ইতারে যদি গাছর আগাত উঠতে হস, ইতে এডে উডিবো গই। আব্বা, আঁত্তু গাছর আগাত কেল্লা ইতারে তুলা ফইজ্জে, আঁর লই ইতাল্লা হাম কি? ইতারে আঁই বিয়া গইত্তাম নি, ইতারে দেখতে আঁত্তু শক লাগে। ইতে হমপক্ষে আর 20 বছরর ডঁর। এই চ, আঁই জোয়ান থাই যাইম গই, ইতে বুড়া থাই যাইবো। আর এইন বেতাল বেতাল সম্পর্ক গাঁড়ে গাঁড়ে অওয়া ফরে। ম্যাক্সিমাম ইতে আর আঁর বিয়া লই হতা আঁরে হইতে দে, অবই। এই, অবই না, রমো। ইতে আঁরে বিয়া ন গর, তুই আঁর ভাইর মতো লাগি, তুই আঁরে গর ফসর কা? আচ্ছা, এই হালার ফোয়া হালারে কিল্লাই ন দের? হ্যাঁ? এই মন্টি বিয়া ন হইলে আঁই হইজ্জুম। আঁই অনর পিছনে এতদিন পর্যন্ত ঘুরি দেখিলাই। কুত্তা দেয় না, আড্ডি দিলে পিছে পিছে দুরে, আঁই ইবার ফিল্লাই বুলি অনর পিছে পিছে দুরি। কি? গোলামর ফোয়া, তুই আঁর পিছে পিছে তাই, আঁর সব সব, ও গোলাম। মার, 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 মার। ও বোন, তোর বিয়ে হইতো না, আঁই যাব। আব্বা, ইতে আঁর পিছে পিছে দুরে। ও বাপরে, ইতে আঁর পিছে পিছে। দেখেছিস? দেখেছিস? অবাই রে, অবাই রে, অবাই রে। আব্বা, অনে ইতারে তেল ন মাইজ্জন, আঁর হতা ফুনন। তেল মাইল্লে তুঁই আঁরে মারো। আঁই জিন্দেগিত ইতারে বিয়া গইত্তাম না। আঁর ভবিষ্যৎ আঁই জানি কেন গরাম। আঁই আঁর প্রতিশোধ লইয়ুম। এত বছর অনর পিছনে হষ্ট হইছি, শেষ পর্যন্ত আঁই ও ফাই মানে ন ফাই, আঁই আঁর প্রতিশোধ লইয়ুম। আহা, বিয়া গরি যাছ না তুই। আব্বা, এনে তো ক্যারাটে মারতাম না, বুঝছো না? আমার বলে তো বড় লাসার আবার ফিরে এসছে। ইতার ব্যবস্থা আঁই গইজ্জুম। অদি, কোনো ইতার বেয়াদবি গইজ্জে তা, আঁর মাইয়ার লগে। আব্বা, ফুনন। আঁই ইতারে বিয়া গরা ফইলে বিষ খাইয়ুম, এবার সিদ্ধান্ত তুঁই লও। হ্যাঁ, সুন্দর। সুন্দর সিদ্ধান্ত লইয়স। এতদিন তুই আঁর ঝির পরিচয় দিয়স দে। হ্যাঁ, আঁইও খাইয়ুম বিষ। তোর যদি একমাত্র মাইয়া বাজি, বিষ খানর কোনো দরকার আছে না? তুই আঁরে মাফ গরাই, তুই মাফ গরাই। আঁই এহন কেন খুলি দিবা দে, আর কেন গরিবা? দাঁড়া, আগে আঁর মাইয়ারে, আগে, আগে বাইনরে বাঁচো। আরে মা, গেইট খুলি ন ফারর দে বাজি, দাঁতে খুলো না। আল্লাহ। খুইল্লে। ও বাজি, হুনো হতা। আঁর মাইয়ারে, আঁর মাইয়া হরে, আঁর মাইয়ারে। এ ফাহিম! ও মারে, ও মা। চাই, আইয়ো, আইয়ো। ইয়া, তুঁই আঁরে টানি টানি হডে লই যর গই দে? তুঁই আঁরে হইয়ো দে, তুঁই dress up, get up in ফাল্টাইবা। ইন ন ফাল্টাইয়েরে তুঁই আঁরে টানি টানি হডে লই যর গই? গেট আপ ফাল্টাইতে গেলে জীবন ফাল্টি যাইবো, বুঝছো না? হ্যাঁ, আঁত্তুন এহন আর গেট আপ ফাল্টাইবার সময় নাই। তুই জানো না আঁই কি বিপদত ফইজ্জি? আঁর মা, আঁর বাফে আঁল্লা এক্কুয়ার ফোয়া দুয়া ঠিক গরি ফেলাইয়ে। দুয়া ফোয়া ঠিক গইজ্জে দে? ও। উগ্গা মাইয়াফোয়ারে দুয়া জামাই দিবো দে? মানে উগ্গা নইলে উগ্গা, উগ্গা নইলে উগ্গা দিবো। এই চ, আঁই ন চাই, আঁই তোঁয়ারে ছাড়া বাকি জীবনান হারাই দিয়ুম, বুঝছো না? আঁই হই, তুঁই এক্কান হাম গরো। তোঁয়ার মা বাফে যেহেতু তোঁয়ার লাই ফোয়া দুয়া ঠিক গইজ্জে বুলি হর, তুঁই ইতারারে বিয়া গরো গই নি, আঁরে এক্কা মাফ গরি দও। ও ভাই রে ভাই, তুই ন যাইস, ও ভাই। ও মা, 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 আঁর মাইয়া কি অইয়ে দে? ও, বারে, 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 বারে। এই। হলদি, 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 হলদি। ধরে হান ধরে। আঁর মাইয়া ধরছি। হ্যাঁ? আব্বা, শয়নে স্বপনে জাগরণে, ইতানে বৈতানে। আঁই যারে স্বপ্ন দেখি বলতে ইবা। আঁই ইতারে ছাড়া বাঁচতাম না। আচ্ছা, আচ্ছা, ইবা কি ছাড়ি দিয়ন অনে? হ্যাঁ? এই বাদো মাইনষে ইবা কি ছাড়ি দিয়ন দে? ফথদি আরো যাইতো ন দে? আঁই অইলাম দে অনরার এডে কুতকুতিয়া সরকারি প্রাইমারি স্কুলর আছে দে, এই স্কুলর সহকারী শিক্ষক। আঁই ও বাজি অনর মাইয়াফোয়ার জ্বালায় আঁই স্কুলর মতো, স্কুলর মইধ্যে যাইয়েরে ঠিক মতো ফোয়াছারে তো ফরাই ন ফারি। আঁই যহন ব্ল্যাকবোর্ডত কিছু লেখি, ইবা জানালা দি যাইয়েরে আঁরে ফাত্তর মারে। ইবাল্লা বুলিয়েরে আঁর স্কুলর ফোয়াছা ফোন তহন স্কুলত ন আইয়ের। ফোনরে মারি মারি দুঁরাই দে। ইবা বলে ফরিবো দে আঁর স্কুলত। ও মাস্টার, আচ্ছা, স্কুলর মধ্যে তুঁই মাস্টারি ন গরি আঁর মাইয়ারে লইয়ারে টানা হেঁচড়া কিল্লা গরো? অনর মাইয়ারে লই আঁই টানা হেঁচড়া গরির দে ন বাজি। আইয়ুব বাচ্চুর গান উগ্গা আছে দে, আমি তো প্রেমে পড়িনি, প্রেম আমার উপরে পড়েছে। ইয়া অনর মাইয়াফোয়ার ফেম আঁর উঅর দি আই ফইজ্জে দে। কি রে? আব্বা, উগ্গা চুক, উগ্গা চুকর ইক্কা মন দিয়েরে 5 সেকেন্ড চাইলে 30 বছর এনে চুক খারাপ হারা দিতে দিম। ওরে, হইলে হরিণী চোখ দে, ইন্দু শগুনর চোখ, চোখ ইন চাসে না, হইলে চাসে না, উরে নিচে, উরে নিচে, এইলা, এইলা চার না, টর্চ লাইট মারে ফোনে এইলা লাগে। তোঁয়ার টানা টানা চুক, কি সুন্দর জামুক, সেগায়ে মারি ফেলাইয়ে, ওরে বুক রে বুক। আজি তুই মাস্টরর লয় কি হইলি দে বাংলা? ও আব্বা, ফেম গইজ্জে দে। কি? ইতার লয়? ইতার চেয়ারা সুরত চ না। এই মাস্টার, এই তোর জন্ম হডে? আফ্রিকাত না সোমালিয়াত? হনো মিক্কা ন বাজি, জন্ম বাংলাদেশত। বাংলাদেশর কারেন্ট সম্পর্কে তো নতুন আইডিয়া আছে। ঘটনা এদে আঁর আব্বা আম্মার বলে যেদিন বাসর ঘর অইয়ে, এদিন বলে কারেন্টে বেশি ডিস্টার্ব গইজ্জে। আঁর জন্ম আন্ধারত গিয়ে দে বাজি। আব্বা, আন্ধারত অক আর ফঅরত অক, জন্ম কিন্তু আঁল্লাই অইয়ে। শুধু শুধু তোঁয়ারা বেজার গরি লাভ নাই। ওই যে হইলাম, আঁরে যদি ইতারে গছাই ন দও, আঁই কিন্তু বিষ খাইয়ুম। এই বেডি, হতা এক্কানা সুন্দর গরি হইস। এ গোলামর ফোয়ারে বিয়া দে, তোত্তে কেনে চোগে কে গেল দে? আঁর ভাই রে, মন্টুইয়া, রাজপুত্র, আহা, শাহরুখ খান। আরে, আমির খান। নইলে আরো দিলদার হাল। ওই, আর কান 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 গরি আঁর মাইয়ার জীবন এবার তুই নষ্ট ন গইজ্জো। আঁর মাইয়া যেহেতু আম্মা, তুই হ চাই এনে, এই ফোয়াবা তাস খেলনা ফোয়া ন, মোটরসাইকেলত ব্রেক মারি যিবান ফোয়া ন। ওই, তুই তো আর, এই, তুই তো আরে ফাহারত্তুন আইছস, ফাহারত্তুন আই আঁর মাইয়ারে হনো তাবিজ তোয়া গইজ্জে। ও, তোরে আঁই আব্বা, তুই, এত হতা হই লাভ নাই। আব্বা, সারা জীবন ফুনি আইস্যি দে, তেজ্য পুত্র গরে। আজকে তেজ্য বাপ গরিলাম। আঁই সারা জীবন তোঁয়ারে দেখো। ও, ন ছাড়িবা, ন ছাড়িবা, ন ছাড়িবা, ন ছাড়িবা। ও বাবা, বাবা। বাজি, বাজি। এহন বুঝিতাম দি, এহন বুঝিতাম দি। তুইও লম্বা, আঁইও লম্বা। আঁরা লম্বার মধ্যে আঁরাত্তে ফোয়াছা লম্বা নয় কে? এই, এই গোলাম, তুই গোলাম। এই, আঁই তো এহন বুঝিতাম কি? ইবে আঁর মাইয়া ন। ইবে আঁর মাইয়া ন। এই, ইবে মেরা মিয়া মাইয়া। মেরা মিয়া? এই, ইয়েস। এই, উল্টা পাল্টা হতা ন হইবা। মুখ সামলা হতা হইবা। মেরা মিয়া না তার বদ্দা। আঁর ফারাইল্যা চাচতো ভাই। এই তো। আঁই ভুল গইর্গি, আঁই যুগে যুগে ভুল গইর্গি দে। আঁই তোর লয় আর নাই। আঁই তোর লয় নাই। ওমা, কিয়া? আঁই এহন যাইয়েরে বিয়া গরি ফেলি। এই, হারে বিয়া হরর দে? হারে বিয়া হরর দে? বুড়া বয়সে হারে বিয়া হরর দে, হারে বিয়া হরর দে? মাইয়ার জীবন নষ্ট গইত্তে চাইয়ি নে, ইয়ার জীবন নষ্ট গইত্তে না, বিয়া হারে গরিবি? আঁই দোলানিরে গইজ্জুম। দোলানিরে? ও, মাইনষর ফুয়ার কাছে তোর হবর আছে।